나는 잃어버린 것은 찾지 않는다. 그럴 만큼의 시간도 여유도 없다. 오직 잃어버려야 할 것들을 점검하는 중이다. 그럴 만큼의 시간은 충분히 있다. 어둠이 찾아든 거리에는 반쯤 얼굴을 가린 사람들이 쏟아져 나온다. 가면의 무게를 견디지 못하거나 땀에 젖은 가면 밖으로 겨우 숨을 돌리고 있는 중이다. 그들은 도시의 가장자리를 향해 나아간다. 지평선 너머를 가리키며 아직 저기 태양이 있다고 한다. 그러니까 오늘은 아직 끝나지 않았다고, 얼마간의 희망이 있다고 한다. 우리에게도 아직 오늘이 남아있다면 내게는 잃어버리지 않은 것이 있다. 오늘이 지나면 잃어버려야 할지도 모르는 네가 있다. 내가 할 수 있는 것은 달리기다. 시간의 속도를 늦추기 위해 시간보다 앞서 달리는 것. 텅 빈 거리를 질주하며 젖먹던 힘까지 짜내본다. 심장이 터질 것 같다. 숨이 차오른다. 울대에서 피비린내가 올라온다. 귓가에 요란한 바람 소리가 들린다. 그런데 어느 순간 네가 나타난다. 빠른 속도로 바람을 가르며 나를 앞지르고 멀리 달아난다. 그렇게 너는 내 시간과 노력을 소용없게 만든다. 네 머리를 쓸고 지나간 바람이 내 입으로 들어온다. 뜨거운 몸에 스며든다. 숨이 가빠올수록 눈물이 흐른다. 이러려고 시작한 달리기가 아닌데, 사실 나는 어렸을 때부터 달리기를 싫어했다. 물에 녹아 흩어지는 불빛들을 가만히 서서 바라본다. 물결은 무질서한 현악 오중주 선율처럼 빨라지다가 느려지고 돌부리를 지나며 요동친다. 물은 돌아오지 않는다. 그런데 우리는 왜 멀어진 걸까? 사랑하면서 미워하고 그리워하면서 헤어지기로 한 걸까? 너는 말했다. 믿기 힘들겠지만 사랑의 영혼은 없어. 시작과 끝이 있을 뿐 각기 다른 사랑을 영원히 반복해야 하는 거야. 사랑에는 완성도 실패도 없지. 불완전한 현재와 미완의 시간만이 존재하는 거야. 거대한 수레바퀴를 굴리는 것은 신을 닮은 인간이지. 사랑을 완성하려는 오만, 수레바퀴에 깔리지 않도록 조심하라고. 나는 잠드는 방법을 잊어버렸다. 그럴 때면 출렁이는 밤바람을 따라 항해를 떠난다. 저기 편의점이 보인다. 편의점은 도시의 등대와 같다. 간판 불빛을 보는 순간 불안했던 마음이 평온해진다. 딱히 살 물건이 없어도 나는 홀린 듯 그 안으로 들어간다. 그곳에는 수많은 선택지가 기다리고 있었다. 그런데 막무가내로 내 기억을 비집고 들어온 것은 사소한 너의 취향이다. 딸기 우유와 삼각김밥, 맥주와 호떡, 마른 오징어와 치간 칫솔, 소화제와 말보로 레드 같은 묘한 조합이다. 허공 위에 그것들이 둥둥 떠다니는 낯선 풍경이 펼쳐진다. 그들은 내게 묻는다. 그러니까 조금 더 나은 방법은 없었냐고. 당신의 오늘이 최선이었냐고. 무관심만이 우리를 쉬게 한다. 과거는 끝났다. 나는 더 이상 너를 기억할 필요가 없다. 아니, 너를 기억해야 할 하등의 이유가 실은 명분이 없다. 너의 말처럼 우리는 무수한 사람들 중에 하나이고, 한 번의 사랑을 했으며 이제 그 사랑은 끝이 났다.
네가 매운 걸 좋아하던 이유를 알 것 같다. 빨갛게 부어오른 입술로 떡볶이를 먹던, 마라탕 국물을 삼키던, 유난히 불맛을 좋아하던 까닭을 이제는 알 것 같다. 너는 스스로를 단련시키고 싶었던 것이다. 그러나 내게는 그런 것들이 필요치 않다. 너로 충분하다. 사랑의 감정 호르몬은 더 이상 생산되지 않는다. 공장은 파업 끝에 문을 닫았다고 한다. 과거의 영화는 잊으라고, 새로운 사람과 다른 사랑을 시작하라고 한다. 너를 생각하는 동안 잠을 자는 방법을 잊어버렸듯 새로 사랑을 시작하는 방법이 기억나지 않는다. 유튜브에서는 세로토닌 작용을 활발히 하는 영양제를 소개한다. 알약 하나면 되는 간편한 사랑법에 대해 알려준다. 천연식물에서 추출한 성분 덕분에 미소를 되찾고 행복감에 빠져들며 숙면을 취할 수 있다고 한다. 자본시대와 호르몬 화학작용의 합작이다. 이유는 원래 존재하지 않았는지 모른다. 그러니까 우리가 헤어진 진짜 이유 따위는 없다. 하나의 계절이 지나고 또 다른 시절을 맞이하는데 저항할 수 없는 것과 같다. 나는 보통의 삶을 살고 싶었던 것이다. 누구나 고개를 끄덕이는 그런 인생을 갖고 싶었다. 그러나 나는 어리석었고 너는 내가 아니었다. 아직 오늘만 조금 남아있다. 그럼 굿바이.